শাবান মাস, নবীয়ে হদ্দে, "আশ-শাবানু শাহরি।" হদ্দে ইবা অইয়্যে দে আঁই নবীর মাস। যিবা রজব মাস গিয়ই, ইবা আল্লার মাস। হয় শাবান মাস ইবা আঁই নবীর মাস। এই চান ইয়ান যঅনর ফরে, মাস ইবা যঅনর ফরে, যিবা মাস আইয়ের, মাস ইবার নাম কি যে ওবা? হদ্দে ইবা আঁর উম্মত অলর মাস। বড় গরি হন সুবহানাল্লাহ। একদিকে নবীর মাহফিল, নবীয়ে হদ্দে এন উগ্গো মাস, শাবান মাস, ইবা আঁই নবীর মাস। আর মাস ইবার মাঝে চলেদ্দে মাহফিল। তো আঁরা বেশি খুশনসিব, ভাগ্যবান। আজি আঁর মুরব্বি অল, যুবক ভাই অল, যারা ঠনঠনে কনকনে শীত উপেক্ষা গরি আরামর বিছানা হারাম গরি দি নবীর মাহফিলত বইস্যন, আর মাহফিল চলেদ্দে আল্লার ঘরর ভিতরে। কারণ পবিত্র স্থান। আঁর নবী হদ্দে, "আহাব্বুল বিলাদি ইলাল্লাহি মাসাজিদুহা।" দুনিয়ার জমিনত আল্লায় সবচাইতে পছন্দ গরে দে জাগা ইয়ান অইয়্যে দে মসজিদর জাগা ইয়ান। বড় গরি হন সুবহান। এই মসজিদর জাগা ইয়ান আল্লার হাছে বেশি প্রিয়, আল্লায় বেশি পছন্দ গরে, লাইক গরে মসজিদ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। প্রিয় হাজিরিন, নবীর শান ও মান, নবীর আজমত। ইবা আল্লার মাহবুব, ইবা আল্লার হাবিব। অবা অনে বন্ধুত্ব গইজ্জন, বন্ধু যখন বন্ধুর বাড়িত আইবো, বন্ধু বন্ধুরে আপ্যায়ন গরে, গরে নাকি ন গরে? তো বন্ধুর ফোয়ারে হনো উগ্গো মানুষ আইলে, "অমা, ইবা আঁর বন্ধুর সাথে আইস্যে দে, আঁর বন্ধুর আপন মানুষ ইবা, এ হতাল্লাই বন্ধু ইবারে সাথে গরি আইন্যে আঁর বাড়িত।" তইলে বন্ধুর খাতিরে বন্ধুর সাথে আইস্যে দে, ইবাও ইজ্জত সম্মান ফাইবো নাকি ন ফাইবো? আঁই অবা আইস্যি দে, আঁর ফোয়ারে যারা আইস্যি, আঁর ফোয়ারে আইস্যে দে, আঁর সঙ্গী অল, আঁর ভাই অলরে অনরা ইজ্জত গইত্তা লাইগ্গন। কিয়া? হদ্দে আঁরার হুজুরর ফোয়ারে আইস্যি। এ হতাল্লাই ইতারারেও ইজ্জত দিতে লাইগ্গন। বন্ধুর ফোয়ারে আইলে ইবারে ইজ্জত গরে। আল্লাহ হদ্দে, অ নবী, অনে তো আঁর হাবিব, অনে তো আঁর বন্ধু। অনরে যারা মহব্বত গরিবো, ভালোবাসিবো, অনে নবী যারারে বুকত বাজাইয়েরে কিয়ামতর ময়দানর মাঝে হাজির অইবন দে, আঁই অনে নবীর উসিলায় ইতারারে মাফ গরি জন্নাতর দুলা বানাই দিয়ুম। বড় গরি হন সুবহান। এই হতাগিন, ওয়াজ এগিন, এডে শুধু পশ্চিম খয়ারবিল চকরিয়া গরন নান, প্রথমে দরকার অইয়্যে দে অনর ঘরত গরন, অনর বউ ফোয়ারে, অনর ভাই বোন প্রতিবেশী, ইতারারে জানাই দন ফরিবো। কেন নবী আঁরা ফাইলাম দে, হন্ডিল্লা নবীর উম্মত আঁরা বনিলাম। কিতাবের মধ্যে আসতেছে, হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম, আপন কলিজার টুকরা সন্তান, লখতে জিগর, পারায়ে জিগর, হযরতে শীষ আলাইহিস সালামরে ওয়াজ গরের। কি গরের দে বা? ওয়াজ গরের। আকবালা আদামু আলা ইবনিহি শীসা আলাইহিস সালাতু ওয়াস সালাম। হতা বুঝা যার নে? সাউন্ডর হতা স্পষ্ট আছে ন? এবার চলি আইয়ন। হযরতে আদম আলাইহিস সালাম, ইবা অইয়্যে দে আবুল বশর, মানব জাতির, আঁরা মানুষ অলর আদি পিতা, আঁরার বাবা। হযরতে আদম আলাইহিস সালাম, আদম নবীর মা বাফর নাম আছে না হনো? আদম নবীত্তুন দাদা দাদি আছে না? নাই। কিয়া? খলাকাহু মিন তিন। আল্লায় বাফ আদমরে সরাসরি মাটিত্তুন বানাইয়ে দে। বড় গরি হ, সুবহানাল্লাহ। হত্তুন বানাইয়ে দে? মাটিত্তুন। আদম নবীত্তুন মা বাফ নাই। তইলে আল্লায় চাইলে মা বাফ ছাড়াও মানুষ বানাইত ফারে নাকি ন ফারে? ডাইরেক্ট মাটিত্তুন সরাসরি আদম আলাইহিস সালামরে বানাই। আঁরার মানব জাতির মা হযরতে মা হাওয়া আলাইহাস সালাতু ওয়াস সালাম, মা হাওয়ারে বানাইয়ে দে আল্লাহ পাক রব্বুল আলামিন আঁরার বাফ আদমর বাম পাঁজরর বাঁকা হাড় থেকে, হাড্ডি থেকে। বড় গরি হন সুবহান। তইলে মা হাওয়ার দাদার নাম কি, দাদির নাম কি, এন হইলে দুনিয়ার হনো মানুষে হইত ফারিবো না? ন ফারিবো। আল্লাহ ইতারারে মা বাফ ছাড়া বানাইয়ে। আঁরারে দুনিয়ার জমিনত ফাটাইয়ে দে মা বাফর মাধ্যমে। আল্লাহ হদ্দে, ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। বান্দারে, বাফর ফিডত্তুন, মার বুকত্তুন নুতফা মিশ্রিত গরি আঁই তোঁয়ারারে বানাই, দুনিয়ার জমিনত ফাটাই। তইলে আঁরা আইস্যি দে মা বাফর মাধ্যমে, ঠিক না বেঠিক অবা? আল্লাহ হদ্দে আঁই আবার বাফ ছাড়াও দুনিয়ার মাঝে মানুষ ফাটাইত ফারি। ইবা হন লেই? হযরতে ঈসা রুহুল্লাহ আলাইহিস সালাতু ওয়াস সালাম। ঈসা নবীত্তুন বাফ আছে না? নাই। আল্লাহ হদ্দে আঁই বাফ ছাড়াও মানুষ দিত ফারি। হযরতে বিবি মারিয়াম আলাইহাস সালাতু ওয়াস সালামর ফেডত আইস্যে দে হযরতে ঈসা নবী, ইবাত্তুন বাফ নাই। তইলে বুঝা যাদ্দে আল্লায়ে বাফ ছাড়াও মানুষ দিত ফারে। আল্লাহত্তুন ক্ষমতা আছে না নাকি নাই? লা ইলাহা, মোহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, মুর্শিদ জানে ঠিকানা, আমরা যাব সোনার মদিনা। লা ইলাহা, মোহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। বাফ আদমে ওয়াজ গরেদ্দে নিজর ফোয়ারে। তইলে ওয়াজ আগে ঘরত গরা ফরিবো, হডে গরা ফরিবো দে? ঘরত। কি হঅর বা? ফাকালা আই বুনাইয়া আনতা খলিফাতি মিন বাদি। বাফ আদমে হদ্দে, ফুত শীষ, শুনো, শুনো। আঁর পরে আঁর খলিফা বনিবা দে তুঁই শীষ আলাইহিস সালাম, শীষ, শিন ইয়া সা, শীষ আলাইহিস সালাম। আমার পরে আমার খলিফা তুমি। ফাখুজহা বিআমারাতিত তাকওয়া ওয়াল উরওয়াতিল উসকা। ও কলিজার টুকরা ছেলে, এই খেলাফতর দায়িত্ব তাকওয়ার তাজ দিয়েরে মজবুত গরি, শক্ত গরিয়েরে ধর। আব্বাজান, ঠিক আছে। এরফর হদ্দে ফুত, ভালো ভালো ওয়াজ আঁই তোঁয়ারে যেগিন গরির, দিলর হানদি শ্রবণ গরিবা। আঁরার বাফ আদম সফিউল্লাহ আলাইহিস সালাতু ওয়াস সালামে ঘরর ভিতরে নিজর ফোয়ারে ডাকি ওয়াজ গরেদ্দে। ফাকুল্লামা যাকারতাল্লাহা ফাজকুর ইলা জামবিহি ইসমা মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা। ও ফুত, তুঁই যখন আল্লাহর জিকির গরিবা, আল্লাহত্তুন যখন কিছু চাইবা, যখন আল্লাহর হাঁছে ফরিয়াদ গরিবা, প্রার্থনা গরিবা, দোয়া গরিবা, ও ফুত, এন উগ্গুয়া নবীর উসিলা দিয়েরে দোয়া গরিবা, এন উগ্গুয়া নবীর স্মরণ গরিবা। ও ফুত, নবী ইবার উসিলা দি দোয়া গইল্লে, আঁই বাফ অইয়েরে তোঁয়ারে ওয়াজ গরিদ্দি, আল্লায়ে দোয়া ইয়ান হালি আতে ফেরত ন দিবো, আল্লাহ তোঁয়ারে যিয়ান চাইবা ইয়ান দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া سدرہ منتہیٰ، جبریل میکائیل و سدرہ مبتدا پیارے نبی کا۔ صلوٰۃ یا ও ফুত, নবী ইবার উসিলা দিয়ে আল্লাহত্তুন চাইবা। আল্লাহর স্মরণ গইল্লে, আল্লাহর জিকির গইল্লে, এক্কা পাশাপাশি নবী ইবার জিকির গরিবা। বড় গরি হঅ সুবহান। আব্বাজান, নবী ইবা হনলে, ইবার নাম কি? আঁরার বাফ আদমে হদ্দে, ইবার নাম অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও ফুত, এই নবী ইবার নাম ইয়ান স্মরণ গরিবা। আব্বারে, নবী ইবা দুনিয়ার জমিনত আইস্যে না? ও ফুত, এহনো ন আইয়্যে। হঁত্তে আইবো দে? আল্লাহ পাক রব্বুল আলামিন যুগে যুগে কালে কালে দুনিয়ার জমিনর মাঝে নবী রসুল ফাটাইবো দে। একেবারে লাস্টদি শেষদি আল্লায় আল্লার হাবিব বন্ধু ইবারে দুনিয়ার জমিনত ফাটাইবো। নবী ইবা আইয়েরে নবুয়তর দরওয়াজার মাঝে তালা লাগাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। নবুয়তর দরজা বন্ধ গিয়ে এহন, ঠিক না বেঠিক হবা? আঁর নবী আইয়নর ফরে নবুয়তর দরজা বন্ধ, কিয়ামত পর্যন্ত ছোট বড় মাঝারি আর হনো নবী আইবার দরজা খোলা আছে না? কিন্তু বেলায়েতর দরজা খোলা। অলি আইবার দরজা আছে না নাকি নাই? আছে। তে এহন অলি হত্তুন অইবো? ইয়া তো নবীর আদর্শ হদ্দে ইয়ান আঁর ভাই অলর হাছে নাই। মদিনার রসুলর আদর্শ ইয়ান এহন বুকত ধারণ গরি ন ফারন। এতাল্লা এহন অলি নাই, বেগ্গুন আঁরা বলি অই বই থাক্কি। অলি এদ্দু বলি বেশ কম আছে না নাকি নাই? এডে বলি খেলা হদিন চলে না? দুম দুম ধরিয়েরে হাঁদর উঅর তুলি মারে দে আছে। ও মা, এ বলি যেগুন আল্লাহ রসুলর ভালোবাসা অন্তরত ফিট গইজ্জে, আল্লার হুকুম মানি চইল্যি, নবীর আদর্শ বুকত ধারণ গরিয়েরে কদমে কদমে নবীর সুন্নত অনুযায়ী জীবন যাপন গইজ্জে দে, উনরে আল্লায় অলি বানাইয়্যে, ইতারার সুনাম দুনিয়ার জমিনতও আছে। আল্লাহ হদ্দে ইয়া, লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া ওয়া ফিল আখিরা। বান্দারে, যারা তাকওয়া অর্জন গইজ্জে, যারা আঁই খোদারে ভয় গইজ্জে, অলি বইন্যি, ইতারাল্লাই দুনিয়াতও বেশারত, আখেরাতর মাঝেও বেশারত, ইতারাল্লাই দুনিয়াতও টেনশন নাই, আখেরাতর মাঝেও চিন্তা নাই। বড় গরি হঅ না সুবহান। প্রিয় হাজিরিন, হদ্দে আব্বাজান, নবী ইবা তইলে দুনিয়াত ন আইয়্যে, ন আইয়্যে। তো অনে নবী ইবার নাম কেনে জানন? ইবা যে আল্লার বন্ধু, আল্লার হাবিব, অনে কেনে জানন? আঁরার বাফ আদমে হদ্দে, ফাইন্নি রাআইতু ইসমাহু মাকতুবান আলা সাকিল আরশি। বড় গরি হঅ না সুবহানাল্লাহ। বাফ আদমে হদ্দে, ফুতরে, আঁই দেখিলাম দে আল্লার আরশে আজমত নবী ইবার নাম মুবারক লিখা আছে। শীষ নবী আশ্চর্য গিয়ে, জিজ্ঞাসা গরেদ্দে, ও আব্বাজান আদম আলাইহিস সালাম, খোদার আরশর মাঝে নবী ইবার নাম মুবারক লেখা আছে দে, অনে তহন হডে আছিলান? অনে কেনে দেখিলান, অনে কেনে জানিলান? হদ্দে ফুত, ইবা তো এহনো দুনিয়ার জমিনত ন আইয়্যে, কিন্তু ইবা এহনো আল্লার দরবারর মাঝে নবী হিসাবে আছে। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া। জলওয়াগর হয় ইয়া ইমামাল মুরসালিন, জলওয়াগর রহমাতাল্লিল আলামিন। মারহাবা ইয়া। প্রিয় হাজিরিন, বাফ আদমে হদ্দে, ইবার নাম মুবারক ইয়ান আঁই খোদার আরশে আজমত লেখা দেখিলাম। শীষ নবী জিজ্ঞাসা গরের, আব্বাজান, তহন অনে হডে আছিলান দে? বাফ আদমে হদ্দে, ওয়া আনা বাইনার রুহি ওয়াত তিন। ও ফুতরে, এহনো ফইজ্জন্ত আঁর শরীরর মাঝে রুহ ইয়ান ন দে। রুহ এক জাগাত, আঁর শরীর ইয়ান আরেক জাগাত। যেমন নবীয়ে হাদিস শরীফত বয়ান দিয়ে দে, কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন। ও উম্মত, আঁই ওই সময়ও নবী আছিলাম, যখন আদম আলাইহিস সালাম পানি এবং মাটির মধ্যে মিশ্রিত আছিল, গড়াগড়ি আছিল। যখন আল্লায় আদমরে ন বানায়, তখনও নবী আল্লার দরবারর মাঝে নবী হিসেবে আছিল। আল্লায় সর্বপ্রথম সৃষ্টি গইজ্যে দে আঁর নবীর নূর মুবারক। বড় গরি হঅ, সুবহানাল্লাহ। ও চকরিয়া বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। বাপ আদমে ওয়াজ গরেদ্দে ঘরর ভিতরে, হযরতে শীষ আলাইহিস সালাম শুনি রইয়ে চোগর ফানি ছাড়ি দিয়েরে। ও আব্বা, জানলে আল্লায় নবী ইবারে তো বেশি মুহাব্বত গরে, ভালোবাসে। ইবার নাম মুবারক আরশর মাঝে লেখা আছে। ও ফুত, শুধু এদ্দুর ন, আরো লম্বা, আরো ওয়াজ আছে। ও আব্বাজান, হন না তাড়াতাড়ি, আঁত্তুন শুনিবার লাই মনে চাদ্দে। আঁর বাপ আদমে বয়ান গরেদ্দে, সুম্মা ইন্নী তুফতুস সামাওয়াত। হদ্দে আঁই যখন চক্ষু তুলিয়েরে সাত আসমানর দিকে নজর রাখিলাম। আসমান হওয়ান লে? আসমান হওয়ান লে? সাত আসমান। আল্লাহ হদ্দে, আল্লাযী খালাকা সাবআ সামাওয়াতিন তিবাকা। ও বান্দা, আঁই খোদা আসমান বানাই সাতখান, সপ্ত আকাশ, একখানর উপর একখান, জমিনও সাতখান, আসমানও সাতখান, কিন্তু জমিন সাতখান লাগানো, আসমান সাতখান অইয়ে দে একখান আসমানত্তুন আরেকখান আসমানত যাতে 500 বছরের দূরত্ব। বড় গরি হঅ, সুবহানাল্লাহ। ও ভাইঅল, বাপ আদম হদ্দে, দুনিয়ার মানুষ শুনো, শুনো। আঁই সাত আসমানর মাঝে দেখিলাম দে, ফালাম আরা ফিস সামাওয়াতি মাউদিআন ইল্লা রাআইতু ইসমা মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাকতুবান আলাইহি। ও ফুত রে, সাত আসমানর মাঝে নবী ইবার নাম মুবারক লেখা দেখিলাম। আশ্চর্য গিয়ই আব্বাজান, ও আদম সফিউল্লাহ আলাইহিস সালাতু ওয়াস সালাম, এই নবী ইবার নাম মুবারক আর হডে দেইক্কন দে? বাপ আদম হদ্দে ফুত, ওয়া ইন্না রব্বি আসকুনুনিল জান্নাহ। আল্লাহ যখন আঁরে জান্নাতর মাঝে রাইক্যে, আঁই বেহেস্তর মাঝে আরামে বসবাস গরিদ্দি। ও ফুত শুনো, শুনো, জান্নাতের মধ্যে নজর দি চাইলাম দে, ইল্লা ওয়াজাদতু ইসমা মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা কসরান ওয়ালা গুরফাতান। এন হনো জান্নাতর মাঝে কামরা বাকি নাই। জান্নাতর রুমে রুমে, কামরায় কামরায় ওই হায়াতুন নবী, জিন্দা নবীর নাম মুবারক লিখা আছে। বড় গরি হঅ, সুবহানাল্লাহ। এই নবী ইবা আঁরাত্তুন লাইবো নাকি ন লাইবো? আল্লাহ হদ্দে কোরআন শরীফত 21 নম্বর পারা, আন-নাবিয়্যু আউলা বিল মুমিনিনা মিন আনফুসিহিম। ও বান্দা বান্দিনি, ইমানদার নরনারী, শুনো, শুনো, হদ্দে তোঁয়ারার জানত্তুন বড় আফজল অইয়ে দে তোঁয়ারার মায়ার নবী, হায়াতুন নবী। কি মানি অবা? নবীরে নিজর জানত্তুন বড় বেশি মুহাব্বত গরন ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। তাল্লাই নবী অইয়ে দে আঁরার জানের জান, ঠিক না বেঠিক অবা? মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান, মদিনাতে আছেন আমার জানে। হারাফ লার নাকি অবা? তইলে আরেক্কু সামনে আইয়ন চাই। এডে মঅতর হাইট্টর মাঝে ইয়ালতি উডন গো বাজি। একদিন উডা তো ফরিবো ইয়ান উঠ্টন। আরেক্কু সামনে আইয়ন গই, মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান, মদিনাতে আছেন আমার রব্বুল আলামিন। তোমারি বুকে পাঠালেন আমার প্রিয় নবীকে, রব্বুল আলামিন তোমারি বুকে পাঠালেন আমার দয়াল নবীকে, রব্বুল আলামিন তোমারি বুকে পাঠালেন আমার নূর নবীকে। সেই কারণে তোমার বাগানে, সেই কারণে তোমার আমার বাগানে পাওয়া যায় কোরআন হাদিস দ্বীন ও ঈমান। বড় গরি না সুবহানাল্লাহ। পাওয়া যায় কোরআন হাদিস দ্বীন ও ঈমান। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান, মদিনাতে আছেন আমার জানের জান। সালাতুন ইয়া আলাইকুম। আর কতকাল বসে বসে কাঁদবো আমি বাংলাদেশে, আর কতকাল বসে বসে কাঁদবো আমি বাংলাদেশে। সোনার মদিনা প্রাণ তো বাঁচে না, সোনার মদিনা প্রাণ তো বাঁচে না, বিরহের জ্বালা থেকে করো গো আসান, বিরহের জ্বালা থেকে করো গো আসান। মদিনা আমার জান, মদিনা আমার প্রাণ, মদিনাতে আছেন আমার জানের জান, মদিনাতে আছেন আমার জানের জান। মারহাবা ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আরো বড় আওয়াজে হন না আমিন। হদ্দে ফুত, বেহেস্তর মধ্যে রুমে রুমে দেখিলাম দে কামরায় কামরায় নবীর নাম মুবারক লেখা আছে। বড় গরি হন সুবহানাল্লাহ। হদ্দে হুজুর, এডে তো এদিন শান মান দেহা ন যার। ও মা, এডে ন দেইখতে লাইগ্গন দে। এক্কা মায়ার নজর দি চাইবন দে তোর, তারপরে দেখিবন। আল্লাহ হদ্দে, "ورفعنا لك ذكرك"। اے محبوب، ہم نے تمہارا ذکر اونچا کر دیا۔ ও নবী, আঁই অনর জিকির উঁচা গইত্তে গইত্তে মাস গিয়ই দে অবা রজব মাস, মেরাজর রাতিয়া আল্লায় বন্ধুরে দাওয়াত দি লইগিয়ে দে, এত উপরে লইগিয়ে সৃষ্টি বিয়াগ্গিন নবীর কদমর নিচে চলি আইস্যে। বড় গরি না সুবহান। অবা এডে ছাদর উঅর হনিক্কা উঠিলে মতর। তইলে ইতারার নিচে আঁরা ফরি ন যাইয়ুম বই না? তো নবী উপরে যাইতে যাইতে আরশে আজমত লইগিয়ে দে, সৃষ্টি বিয়াগ্গিন আঁর নবীর কদমত চলি আইস্যে। বড় গরি না সুবহান। উঅরে লইগিয়ে নাকি ন লই যায়? হনো নবী এদ্দুর যাইত ন ফারে। এতল্লাই অনরা যারা বেশি বেশি গরি এরে ফরন, এই সবে চাও, অনরা জানন তো। আলা হজরতে হদ্দে, آسمانوں ہی پر سب نبی رہ گئے، عرش اعظم پہ پہنچا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ ہمارا۔ اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دولہا ہمارا نبی، سب سے اولیٰ و اعلیٰ ہمارا نبی، سب سے بالا و اعلیٰ ہمارا نبی۔ صلاتن یا ওদে সাত আসমান, সিদরাতুল মুনতাহা অতিক্রম গরিয়েরে যাইতে যাইতে আরশে আজমত পর্যন্ত নবীর সম্মানর পতাকা ইয়ান ফটফট গরি উড়েদ্দে, বড় গরি না সুবহান। হতিন সম্মান। এতল্লাই নবীর মাহফিলত যারা আইস্যন, এই মাহফিল ইয়ানরে যারা ইজ্জত গরিবন, অনরার সম্মানও আল্লায় বাড়াই দিবো। হারন কিয়া? দামি জিনিস লই বাজিলে দাম বাড়ি যাগই। 30 পারা কোরআন শরীফ। ইবার মাঝে 40 টিঁয়া হঁঅর এক্কান বেড়াইয়েরে জুসদান বানাইয়ন দে অবা। এই জুসদান যদি এডে চকরিয়া, কয়ার বিল যদি রাস্তার মাঝে ফরি থাকে, আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অলে দেখিলে মতর, ইয়ানরে বুকত বাজাই লইবো, চুমা খাইবো। কিরে, হত হঁঅর হলিবার দোয়ানত ফরি রই, লাত্তি মারিয়েরে ফেলি দিতে লাইগ্গো, ইয়ান কে এত ইজ্জত গইত্তে লাইগ্গো? অবা, ইয়ান 40 টিঁয়া হঁঅর অইলো, ইয়ানর দাম বাড়ি গিয়ে কিয়া? হদ্দে ইবা অইয়ে দে কোরআন শরীফর জুসদান, কোরআন লই বাইজ্জে দে, 40 টিঁয়া হঁঅর ইয়ানর দাম বাড়ি গিয়ে দে, কোরআন দামি দে হতাল্লাই, বড় গরি হঅ না সুবহান। তো নবী তো বেশি দামি। তো আঁরা নবীর লই যারা বাজ্জি, আঁরার দাম হইম্মে দে নাকি বাইরগে দে? তাইলে নবীর মাহফিলত আইলে চাইয়ন অবা, ইজ্জত গরিবন, আদব গরিবন, সম্মান ইয়া রক্ষা গরিবন। অনরা নাম শুইন্নন দে বাদশাহ হারুনুর রশিদ মদিনা শরীফ গিয়ে আঁর নবীর রওজা মুবারক জিয়ারত গরিবো। হদ্দে আঁর ফোয়ার উগ্গো বড় আলেম থাকিলে ভালা অইতো, এন হইয়েরে তোয়াদ্দে হারে? হযরতে ইমাম মালেকরে, মালিকি মাজহাবর ইমাম হযরত ইমাম মালেক রহমাতুল্লাহি তাআলা আলাইহি হুজুররে তালাশ গরের। হুজুররে ফা গিয়ে, ও ইমাম মালেক, আঁই এক্কিনি নবীর রওজা মুবারক জিয়ারত গরিবাল্লা যাইয়ুম, নবীরে সালাম দিবাল্লা যাইয়ুম, আঁর ফোয়ারে একটু গরি অনে আইয়ন। ইমাম মালেকে হদ্দে, বাদশা হারুনুর রশিদ, চলন। যার ইবা বাদশা মানুষ তো, যিবা বাদশা, ইবাত্তুন একটু ক্ষমতা থাকিলে, যারা ক্ষমতাশালী, ইতারার হতা, ইতারার আওয়াজ একটু বেশি বড় ন? বেশি বড়। যিয়ান দিবো, ইয়ান দি এক্কা ডঁর ডঁর গরি হতা হয়। যার বাদশা। যাইতে যাইতে আঁর নবীর রওজা মুবারকর পাশাপাশি চলি আইস্যি, তারপরেও বাদশা হারুনুর রশিদ বড় আওয়াজে হতা হর, মাতের। ইমাম মালেকে এতন ফইজ্জন্ত সবর গইজ্জে। নবীর রওজা মুবারকর পাশে যখন চলি আইস্যে, হযরত ইমাম মালেক হদ্দে, বাদশা, খবরদার, সাবধান, সতর্ক। আওয়াজরে ছোড গর, নিম্ন স্বরে হতা হইবা। যখন সাবধান বুলি হইয়্যে অবা, খবরদার হইয়্যের, বাদশা হারুনুর রশিদ চমকাই গিয়ে, ডরাই গিয়ে, কিরে ইমাম মালেক হুজুর, আঁই বাদশা, অনে কি ন জানন না? জানি তো। তো আঁরে এইভাবে হরকত দি ধমক দি হতা হইয়ন দে। ও বাদশা, তুঁই বাদশা, তোঁয়ার বাদশাগিরি তোঁয়ার দেশত চলে দে, আইস্যো দে, ইবা আঁর নবীর রওজা মুবারক, নবীর দরবারত বাদশাহি ন চলে। বড় গরি হঅ, সুবহানাল্লাহ। আদব গরা ফরিবো। ও ইমাম মালেক, আঁই ন মাইন্যুম, আঁরে দলিল দঅ। এডে যে ডঁর গরি মাতি ন ফাইরগুম। হযরত ইমাম মালেকে দলিল দেদ্দে। হুজুর শুনো, শুনো বাদশারে, আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে 26 নম্বর পারা, يا أيها الذين آمنوا, ও ঈমানদার অল, পুরুষ সমাজ, মহিলা সমাজ, যারা ঈমান আইন্নো, যাত্তুন ঈমান আছে, لا ترفعوا أصواتكم, তোঁয়ারার কণ্ঠস্বর বড় ন গরিবা, ডঁর ডঁর গরি ন মাতিবা, চিৎকার মারিয়েরে হতা ন হইবা, فوق صوت النبي, আঁর নবীর আওয়াজত্তুন বড় তোঁয়ারার আওয়াজ বড় ন গরিবা। বড় গরি হঅ, সুবহানাল্লাহ। কি মানি? নবীর দরবারত আইস্যো, নবীর হাঁছে আইলি তোঁয়ারার আওয়াজ ইবারে ছোড গরিবা, নবীয়ে যিয়ান হইবো ইয়ান মানি লইবা। নবীর দরবারর আদব ইয়ান শিক্ষা দিয়ে দে দুনিয়ার হনো মানুষ ন। ফরগি দিবে কোরআন শরীফর আয়াত, আল্লাহ নিজে আল্লাহর বন্ধুর দরবারর আদব শিক্ষা দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। দিয়ে নাকি ন দে? দিয়ে। হদ্দে হুজুর, মানি লইলাম। আচ্ছা, আঁই জিয়ারত গইজ্জুম। সালাম গরের নবীরে, আর রওজা মুবারক যত চাই তত ভালা লাগে, ঠিক না বেঠিক বা? নবীর রওজা শরীফ দেখে মন ভরে না, নবীর রওজা শরীফ দেখে মন ভরে না, দিদার দাও গো শাহে মদিনা, দিদার দাও গো শাহে মদিনা, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলাল্লাহ, ইয়া হাবিবাল্লাহ। নবীর রওজা শরীফ দেখে মন ভরে না, নবীর রওজা শরীফ দেখে মন ভরে না, দিদার দাও গো শাহে মদিনা, দিদার দাও গো শাহে মদিনা। মারহাবা ইয়া। ও ভাইঅল, নবীর রওজা মুবারকত গিয়ে সালাম গইজ্জে। সালাম গরিয়েরে হঅদ্দে, হুজুর, ও ইমাম মালেক, আঁই আল্লাত্তুন কিছু চাই। আঁই এক্কা দোয়া গইজ্জুম। তো আঁই দোয়া গরিবার সমত কেবলামুখী অইয়েরে দোয়া গরিগুম, নাকি আঁই নবীর রওজা মুবারক সামনে রাখিয়েরে নবীরে সালাম গইজ্জি দে, নাকি এদ্দুর মাই দোয়া গইজ্জুম? বড় গরি হঅ সুবহানাল্লাহ। হুজুরে যহন প্রথমে ধমক দিয়ে অবা, ইয়া বাদশাত্তুন ডর আই গিয়ই। আমল যিয়ান গইত্তো চার, হাজ যিয়ান গইত্তো চার, ইয়ান হুজুরত্তুন জিজ্ঞাসা গরের। কা জানি লন্নান ভালা, ঠিক না বেঠিক অবা? ইন আঁই হইদ্দে ন, আল্লাহ হঅদ্দে কোরআন শরীফত, "ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন।" ইয়া জানইয়ত্তুন জানি ল, তুঁই যিন ন জানো। বড় গরি হঅ সুবহান। জানইয়ত্তুন জানি ল, তোঁয়ারা যিন ন জানো। বাদশা হারুনুর রশিদ হঅদ্দে, হুজুর, আঁই দোয়া গইজ্জুম। হইক্কে ফিরিয়েরে দোয়া গইত্তাম হঅন চাই। এন হইয়ের ইমাম মালেকে হঅদ্দে, ও বাদশা, কি হইতা লাইগ্গো? কাবা শরীফর দিকে ফিরিয়েরে দোয়া গরিবাল্লা হইতা লাইগ্গো দেনি? হঅদ্দে হুজুর, অনত্তুন জিজ্ঞাসা গরিদ্দি। ইমাম মালেকে জোয়াব দেদ্দে, কাইফা তুওয়াল্লি আনহু ওয়া হুয়া ওয়াসিলাতুকা ওয়া ওয়াসিলাতু আবিকা আদম। বড় গরি হঅ সুবহানাল্লাহ। ওয়াজ শুরু গরি দে বাফ আদমে নিজর ফোয়ারে কি হইয়েরে ওয়াজ গরের, ইয়ত্তুন হতা শুরু গইজ্জে ইয়া। আর ইয়ান দি ইমাম মালেকে হঅদ্দে বাদশা হারুনুর রশিদরে, ও বাদশা, তুঁই আঁর নবীরে সালাম গরি দোয়া গরিবার সঅত কেবলার ইক্কে ফিরিবাল্লা হইতা লাইগ্গো দে। তুঁই কেন গরি কেবলা ফিরিবা, কেবলামুখী অইবা আঁর নবীরে ফিছ দিয়েরে? হঅদ্দে ইবা হন নবী হইত ফারন নি? ওয়া হুয়া ওয়াসিলাতুকা, এই নবী ইবা অনর উসিলা, অনরে নবীয়ে সুপারিশ গরি জন্নাতর ভিতরে ঢুকাই দিবো দে। শুধু অনর উসিলা ন, ওয়া ওয়াসিলাতু আবিকা আদম, ইবা অনর বাফ, আঁরার বাফ মানব জাতির পিতা হযরতে আদম আলাইহিস সালামর উসিলা। বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। نورا جلوہ نما تھا مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا مجھے معلوم نہ تھا، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد ইল্লাল্লাহ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلاة يا عليكم. যদিও বা মদিনা শরীফ দূরে, কিন্তু মদিনার রসুল অন্তরত আছে না নাকি না? আশেকে হদ্দে, دشت میں دامن کوہسار میں میدان میں ہے، بحر میں موج کی آغوش میں طوفان میں ہے، چین کے شہر مراکش کے بیابان میں ہے، اور پوشیدہ مسلمان کے ایمان میں ہے۔ বড় গরি না, সুবহানাল্লাহ। মুসলমানর ইমানর মধ্যে নবী আছে না নাকি না? সাহারার মরুতে আর পর্বতে বসে নাম আছে, সাগর বুকের হিল্লোলে আর তুফানে বসে নাম আছে। চীন দেশে ও মরাকশের বিয়াবানে সে নাম আছে। মুসলমানের ইমানে ও লুকায়িত সে নাম আছে। ঠিক না বেঠিক অবা? আল্লাহ কবুল গরক, বড় গরি হন না আমিন। তাহলে বাংলার মধ্যে হইয়ে তার ভাই হলে, সোনার মদিনা বহু দূরে, কিন্তু মদিনাওয়ালা আমার অন্তরে, কিন্তু মদিনাওয়ালা আমার অন্তরে। মন কাঁদে রে, আমার প্রাণ কাঁদে রে, মন কাঁদে রে, আমার দিল কাঁদে রে। মদিনা মদিনা বলে জিকির করে রে। সালাতুন ইয়া আলাইকুম। ইমাম মালেকে হদ্দে, অ বাদশা, কেনে ফিরিবা? ইবা নবী অনর উসিলা, অনর বাফ আদমর উসিলা। বড় গরি হন না, সুবহানাল্লাহ। কিতাবর মধ্যে রেকর্ড আছে, বাদশা হারুনুর রশিদ ইমাম মালেকর হতা ইয়ান শুনিয়েরে আর কেবলার দিকে ন ফিরে, আঁর নবীর রওজা মুবারকর দিকে ফিরি ফিরি চোগর ফানি ছাড়ি দি আল্লার দরবারর মধ্যে কাঁদি কাঁদি দোয়া গইজ্জে। বড় গরি হ, সুবহানাল্লাহ। অ ভাই অল, মন ছোড ন গইজ্জন, নৈরাশ ন অইয়ন। হুজুর, আল্লায় জীবনর গুনাহ মাফ গরিবো না, বউত গুনাহ গরি ফেলাই। অ বাজি অল, নৈরাশ ন অইয়ো। আজিয়া মাহফিলত আইস্যন দে, আঁর নবীর মুহাব্বত ইয়ান অন্তরর মাঝে ফিট গরন। হুজুর যখন মুনাজাত গরিবো, আস্তে গরি চোগর কুনা দি উগ্গো ফানির ফুডা ফেলিবা দে। আঁর নবী হদ্দে, দুমুউল আসি তুতফি গদাবার রব্বি। ও উম্মত রে, দুনিয়ার জমিনর মাঝে, সাগরর মাঝে জাহাজ দেখিলা, জাহাজ এগিন চলেদ্দে বঙ্গোপসাগরত চলের, আরব সাগরত চলের, প্রশান্ত মহাসাগরত চলের। ও উম্মত, আল্লার রহমতর জাহাজ যিয়ান আছে, ইয়ান দুনিয়ার হনো সাগরদি চলেদ্দে ন। নবী রে নবী, আল্লার রহমতর জাহাজ ইয়ান হন্দি চলেদ্দে? আঁর নবী হদ্দে, উম্মত, ও মাইয়াফুয়া মরদফুয়া, নামাজ ফরিগো দে, যখন দুইয়ান হাত তুলি দিয়েরে দোয়া গরিলা, রাইতর 3টা বাজে, তোঁয়ার মা বাফে ঘুম যাদ্দে, তোঁয়ার প্রতিবেশী বিয়াগ্গুন ঘুম যার, বউফুয়া বিয়াগ্গুন আরাম গরের, তুঁই আরামর বিছানা হারাম গরি দিয়েরে নামাজ ফরি ফরি আল্লার দরবারর মাঝে দুইয়ান হাত তুলিয়েরে চোগর ফানি যখন ছাড়ি দিয়ো, আজিয়া মাহফিলত বইস্যন দে, চোগর কুনাদি উগ্গো ফানির ফুডা ফেলি দিয়ো দে। আঁর নবী হদ্দে, উম্মত, গুনাগারর চোগর ফানি যহন বাইর অইবো, আল্লার রহমতর দরিয়ার মাঝে জোশ মারি উডে দে। আল্লাহ হদ্দে, আঁর রহমতর জাহাজ ইয়ান, এনে আঁর বান্দার চোগর ফানি দি চলিয়েরে, আঁর বন্দার শরীরর মাঝে যা গুনা আছে, গুনা বিয়াগ্গিন ধুই দি ফেলাই, ইতারারে পরিষ্কার গরি দি ফেলাই। বড় গরি হঅ, সুবহানাল্লাহ। এ হতাল্লাই চোগর ফানি আল্লার হাছে বেশি প্রিয়। আল্লাহ হদ্দে, لا تقنطوا من رحمة الله। ও বান্দা, আঁই খোদার রহমতত্তুন নৈরাশ ন অইয়ো। কিন্তু ও বাজি, আমল তো লাগিবো। আজি আমলর হতা হইলে মানুষ ন আইয়ে। এন্ডিল্লা মাহফিল এগিন অল্ফ তুরা ঘরে ঘরে এলাকায় এলাকায় চলের দে, আইজো ফইয্যন্ত কিছু মানুষ দেহা যার দে। যদি মাহফিল এগিন বন্ধ অই যাগই, দুই ঠেঙ্গে মানুষ ন থাইবো, বিয়াগ্গুন কাল আনআম, চাইর ঠেঙ্গে জানোয়ারর মতো অই যাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। হুজুর কেন অইবো দে, অনরে যাইতে ন দুম, অনরে ধরি ফেলাইয়ুম, জোয়াব দিয়া ফরিবো। আজি অনে চঅন না সমাজর মাঝে ফোয়ারে হতনা গরার দে, মুসলমানি গরার দে। এন্ডিল্লা এক্কান সুন্নত আদায় গরি, এডে লম্বা লম্বা দুয়ো ডেক সাউন্ড আনিয়েরে মাইয়াফোয়া মরতফোয়া উয়ারে ফেলার দে, আছে না নাকি নাই? আঁর নবীর সুন্নতরে জবে গরি দি, নবীর সুন্নতরে শেষ গরি দি, নবীর সুন্নতরে মাটির নিচে দাফন গরি দি। আজিয়া বিয়া শাদি গরের দে, النكاح من سنتي। বিয়া শাদি গরন ইয়ান নবীর সুন্নত। এই সুন্নত ইয়ানর মাঝে মেহেদি অনুষ্ঠান, মওদি অনুষ্ঠান নাম দিয়েরে বেহায়াপনা চলের নাকি ন চলের? আঁর নবীর সুন্নতরে শেষ গরি দি, মাইয়াফোয়ারে কান ছেদন গরের দে, নাক ছেদন গরের দে। এডেও আবার কোরআন হাদিসর হনো কিছু নাই, শরীয়তর কিছু নাই। যা চলের বিয়াগ্গিন শরীয়ত বিরোধী। এই অপসংস্কৃতি আঁরার সমাজরে, আঁরার দেশরে গ্রাস গরি ফেইল্যে দে। আজিয়া হুজুর তানা চিৎকার মারি মারি কিছু ওয়াজ দোয়া গরের দে, ওয়াজ নসিহত গরের দে। এ হতাল্লাই অল্ফ তুরা মানুষ ইয়ান আমল গরের অবা, এহনো ফইয্যন্ত মানুষ আছে দে। ইনো যদি বন্ধ অই যাগই, এডে আর মানুষ ফা ন যাইবো, কাল আনআম, চতুষ্পদ জন্তুর মতো অই যাইবোই। বড় গরি হঅ, নাউজুবিল্লাহ। হারাফ লাগে নাকি অবা? হদ্দে হুজুর সভা গরিদ্দে ন না? নামাজ ফরিবাল্লাই, মসজিদ ফাক্কা গরিবাল্লাই। হো, আঁরার বাফ অলে, আঁরার দাদা, আঁরার মুরব্বি অল যারা কবরত গিয়ে গই, ইতারা আঁরাত্তুন বড় বউত ভালা আছিল, ঠিক না বেঠিক অবা? হুজুর কেন ভালা? হুজুর তানাত্তুন ফুছার লইবন, মুরব্বি অলত্তুন জিজ্ঞাসা গরিবন। ইতারা এন্ডিল্লা টাইলস, ইডর, ফাক্কা, ছাদ গরাইয়ে মসজিদ ইতারা হনো ফাইয়ে না? এসি হনো দেইক্যে না? উঅরদি পাঙ্কা ফ্যানর বাতাস হনো ইতারা ন ফায়? ইতারা নামাজ ফরি গিয়ে দে, বেড়ার মসজিদ দিয়েরে, অবা মাটি আর মেডির দেওয়াল দিয়েরে মসজিদ গরিয়েরে নামাজ ফরি গিয়ে দে, এডে টাইলস ন আছিল, এনে মেডির মাঝে জায়নামাজ এক্কান বিছাই নামাজ ফরি গিয়ে। তইলে বুঝা যার দে, আগে মসজিদ আছিল দে কেঁচা, তবে মুসল্লি আছিল দে ফাক্কা। ইয়া মসজিদ বিয়াগ্গিন ফাক্কা, মুসল্লি অই যার গই দে কেঁচা। বড় গরি হঅ, নাউজুবিল্লাহ। তইলে অবা আঁরাত্তুন বড় উন বউত ভালা আছিল, মসজিদ কেঁচা অইলেও মুসল্লি ফাক্কা আছিল। ইয়া মসজিদ কিন্তু ফাক্কা অই যার গই, মুসল্লি বেগ্গুন কেঁচা। এতর এক্কান মসজিদ বাঁধের, বিভিন্ন জাগার মাঝে মসজিদ অইয়ে দে। ফজরর নামাজর মাঝে দেহা যা দে বা, ইমাম মুয়াজ্জিন দুইজন বাদে মুসল্লি ফা ন যায়, ইতারা হদ্দে আঁরা ন যাইয়ুম বই, আঁরা গেলে গই, ইতারা দুষিন আঁরা ধরিত ন ফারির দে। কিরে ফজরর আজান কে ন দঅ, অ মুলই সাব মসজিদর মাঝে ন কে আইয়ো, এন হইয়েরে আঁরারে ধরি ফেলাইবো। 6000 টিয়া বেতন দে দে ইবো অফ অই যাইবোই। বড় গরি হঅ, নাউজুবিল্লাহ। হডে যাইবো? মুসল্লি নাই, আজান তো দিয়া ফরের দের। ও ভাই অল, এ হতাল্লাই আমল লাইবো নাকি ন লাইবো? ও পর্দানশীন মা খালা মা বইন অল, মাইকর আওয়াজ যদ্দুর যার। ও মা, মা, নামাজ লাইবো। আজিয়া অনরা পর্দা সহকারে জীবন যাপন গইল্যে, শরীয়ত মোতাবেক জীবন যাপন গরিলে, অনরার ফেডত্তুন এহনো ফইয্যন্ত মুহাদ্দিস, মুফাসসির, আলেম, হাফেজ, আল্লার ওলি, নেককার, মকবুল বান্দা আইবর সম্ভাবনা আছে, আছে না নাকি নাই? বেলায়েতর দরজা তো খোলা অবা, কিন্তু অনরা যদি বেফরদা অইয়েরে চলন দি অয়, স্বামীর হতা যদি অমান্য গরন দি অয়, শরীয়তরে যদি অনে ন মানন দি অয়, তইলে বুঝা যার দে অনর ঘরর মাঝে নেককার সন্তানর আশা গরা ন যাইবো। এ হতাল্লাই বর্তমান সমাজর মাঝে দেহা যায়, সন্তান সন্ততি আস্তে আস্তে যখন বয়সে বড় অয়, এই ফোয়া ইবারে মা বাফে ডাক দিলে ব্যাঙর নান ফল মারে, উত্তর মিক্কে যাইতে হইলে দইন মিক্কে যাগই, দইন মিক্কে যাইতে হইলে উত্তর মিক্কে যাগই। কিরে ফোয়া এগুন হতা কেন মানের? কিয়াল্লা মানিবো? তুঁই তো হনোদিন আল্লাহ তো আল্লাহ রসুলর হতা ন মানো। আল্লাহ তো আল্লাহ রসুলর হতা যদি তুঁই মাইনতা, তোঁয়ার ফেডত্তুন ফোয়া যিবা আইস্যে দুনিয়াত, ওই ফোয়া ইবাও এতাআতে ওয়ালেদাইন, তোঁয়ার মা বাফর হতাও মাইনতো। বড় গরি হঅ, সুবহানাল্লাহ। আহা। আল্লাহ পাক রব্বুল আলামিন আঁরারে ইসলামী জীবন যাপন গরি ফারিবান তৌফিক দান গরক, বড় গরি হঅ না, আমিন। اللهم صل على مولانا محمد وعلى آل আরশের নিচে সিজদায় পড়ে কাঁদেন নবী জারে জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা। وعلى آل سيدنا। ও আরিফ ভাই, ইবা এক্কা আঁরে চেঞ্জ গরি দেন, অবা গরম চাইতাম। প্রিয় হাজিরিন, অবা আর হয়েক মিনিট চলিবো না? তো অনুরোধ গইজ্জুম দে আঁর মা খালা মা বইন অলরে, এক্কিনে অনরা স্বামীর হতা মানি চলিবন। আবার অউর ঘরত আইস্যন দে, এডে শাশুর শাশুড়ি, অউর অউরি দুইজন আছে না নাকি নাই? এক্কা অউর অউরির খেদমত গরিবন। ইতারা কিন্তু স্বামীরে মানিবাল্লাই চেষ্টা গরে, কিন্তু অউর অউরিরে অনেক ফ্যামিলির মাঝে আর শাশুর শাশুড়িরে ইজ্জত ন দে। বড় গরি হঅ না, নাউজুবিল্লাহ। ও মা খালা মা বোন, অনে একটু গরি খিয়াল গরন না। বর্তমান অনরা সংসার মুরব্বি অল, যুবক ভাই অল, অবা শতকরা 80% পুরুষ যারা বিয়া শাদি গইজ্জে, ইতারা শ্বশুর শাশুড়িরে যে আব্বু এদ্দো আম্মু যেন গরি ডাকে ও বাজি, নিজর বাফরে এদিন আব্বু ন ডাকে, অউররে যেন গরি আব্বু ডাকের। নিজর মারে আম্মু ন ডাকে, অউরিরে যেন গরি আম্মু ডাকের। ঠিক না বেঠিক অবা? মোবাইল গইল্লে আব্বু, মোবাইল হাডি দে তো আব্বু, অউরত গেলে তো আর হঅ ন ফরে নে। দেখিলে মতো শুধু সালাম গরে দে। কিন্তু নিজর মা বাফর খবর নাই। ইয়ান মানি অবা অউর অউরিরে অনরে ইজ্জত ন গইত্তো হইদ্দে ন। ইজ্জত গরো, সম্মান গরো। অনেক সময় দেখা যায় বাজারত্তুন এনে ফল ফ্রুট কিনিয়েরে প্যাকেট গরি সিএনজি ড্রাইভাররে হঅ দে, হঅ দে ভাই, এক্কা বরাবর যাইয়েরে বড় এক্কান গেইট দেখিবা, গেইট ইয়ানর মাঝে, বাড়ি ইয়ানর মাঝে এই জিনিস ঢুকাই দিয়ো। হঅ দে ইয়ান হারো বাড়ি? হঅ দে ইয়ান আঁর শ্বশুর বাড়ি এরি। তুই ঘরত ন দিয়েরে কে দিতে লাইগ্গো? হঅ দে আঁর শ্বশুর শাশুড়ি অসুস্থ, ডাক্তারে ফল ফ্রুট খাইতে হইয়ে। এ হতাল্লাই এডে ফাটাই দিদ্দি। হায়রে আফসোস, মা বাফর খবর নাই, অউর অউরিরে খাবার দে ফল ফ্রুট। তো অনে খাবাইত ফারিবন হঁত্তে, কিন্তু হদিন ফরজ আর হদিন নফল বেশ কম আছে না নাকি নাই? হদিন ফরজ নামাজ আর হদিন নফল নামাজ আছে না? আছে। ফরজ নামাজ ন ফইল্লে পাকড়াও আছে, ধরাও আছে অবা। কিন্তু নফল নামাজ ন ফইল্লে হনো গুনাহ নাই, ফইল্লে সওয়াব আছে। তো মা বাফরে ইজ্জত গরন ইয়ান ফরজ। অউর অউরির গান নফল অবা। আগে ফরজ ঠিক রাখো, তারফরে নফল্লান আদায় গরো। তাই অনুরোধ গইজ্জুম দে মা খালা মা বইন অলরে, ও মা, অনর স্বামী অনর মা বাফরে হদিন ইজ্জত গরের, শ্বশুর শাশুড়িরে। তো অনর মা বাফরে যদি অনর স্বামী এদিন ইজ্জত গরিত ফাইল্লে, তো স্বামীর মা বাফ যে দুইজন ঘরত আছে, অনত্তুন ইতারারও এক্কা ইজ্জত গরন ফরিবো না? ফরিবো নাকি ন ফরিবো? ফরিবো। অনর স্বামী যদি অনর মা বাফরে, অউর অউরিরে যদি এতবার আব্বু এদ্দো আম্মু ডাকের দে অয়, তো অনত্তুন এক্কা ইবার মা বাফরে ইজ্জত গরা ফরিবো, তো সম্মান গরা ফরিবো। যদি ন গরন দে অয়, সময় হতা হইবো অবা, একদিন অনত্তুন অউর ইবা ন ফরিবো। এন সময় দি দারু ধর, ইন বিয়াগ্গিন আইবো নাকি ন আইবো? আর অনে যদি অনর শ্বশুর শাশুড়ি ইজ্জত দিয়ন দে অয়, দেখিবন দে অনে একদিন অউরি বনিবন দে, শাশুড়ি বনিবন দে, অনর পুত্রবধূ অনরও ইজ্জত গরিবো। ঠিক না বেঠিক অবা? আল্লাহ কবুল গরক, বড় গরি হঅ না আমিন। চান্দা কালেকশন অইয়ে দে না? আচ্ছা, আচ্ছা। দুবাই প্রবাসী, প্রবাস জীবনত্তুন অবা। বিদেশ আমার কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, সালাতুন ইয়া। তইলে বা, আঁর যুবক ভাইঅল যারা আইস্যন, অনরা অবশ্যই আল্লার নেককার বান্দা বইনতে চাইলে অনর ঘরর ভিতরে দুইজন মা বাফ আছে দে, এই মা বাফর এক্কা কদর গরা ফরিবো, ইজ্জত গরা ফরিবো, সম্মান গরা ফরিবো। অনে দুনিয়ার জমিনর মাঝে জিরোত্তুন যদি হিরো অইতে চন, সম্মান যদি ফাইতে চন, মা বাফর কদম ধরি থাকন, ঠিক না বেঠিক বা? আজি অনেক সমাজর অভিশাপ আছে, এরকম মা বাফরে হষ্ট দেদ্দে, মা বাফরে মারেদ্দে, ঘরত্তুন বাইর গরি দেদ্দে। অনেক ভাইঅল তো আছে দে, ও ভাই ইঞ্জিনিয়ার বইন্যে, ডাক্তার বইন্যে, শিল্পপতি, কোটিপতি বইন্যে, কিন্তু মা বাফ দুনোজনরে বৃদ্ধাশ্রমত রাখি দিয়ে। বড় গরি হন নাউজুবিল্লাহ। আফসোস, আইজ পর্যন্ত দেখাইত ফারিবন নে? হনো মৌলভী সাব, হনো ইমাম মুয়াজ্জিনর মা বাফরে বৃদ্ধাশ্রমর মাঝে রাখে না হনো? ন রাখে, ইতারা বুঝের দে। 2টি বছর পান করালেন মায়ের বুকের দুধ, কোলে বুকে নিয়ে আমায় দিলেন কত সুখ। ঠিক না বেঠিক? 2টি বছর পান করালেন মায়ের বুকের দুধ, কোলে বুকে নিয়ে আমায় দিলেন কত সুখ। সেই মাকে কষ্ট দিলে, সেই মাকে কষ্ট দিলে ক্ষুধার আরশ টলে। মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে। জানতো যদি পড়তো ডেকে কোরআন হাদিস কোলে, জানতো যদি পড়তো ডেকে কোরআন হাদিস কোলে। একটি হজের সওয়াব মিলে, একটি হজের সওয়াব মিলে, মাকে একবার দেখিলে, দেখিলে, দেখিলে। মা কেন এত দামি জানে না সকলে, মা কেন এত দামি জানে না সকলে। সালাতুন ইয়া। 5 মিনিট অবা, এরপর আঁই চান্দা কালেকশন গরি। 5 মিনিট। বাদশা হারুন রশিদ হদ্দে, ও ইমাম মালেক, অনে আইস্যন দে হতাল্লা বুঝিত ফাইল্লাম। আঁর নবীর রওজা মুবারকর দিকে ফিরি ফিরি আল্লার দরবারর মাঝে দোয়া গইজ্যি, বড় গরি হ সুবহানাল্লাহ। এন উগ্গা নবী, যিবা অনর উসিলা, অনর বাফ আদমর উসিলা। আঁর বাফ আদমে ঠার ফাইয়ে দে, ইবা কেন নবী? ফোয়ারে ওয়াজ গরেদ্দে, ও ফুত, আল্লার জিকির গইল্লে পাশাপাশি নবীবার জিকির গরিবা। আল্লাত্তুন কিছু চাইলে নবীবার উসিলা দিয়েরে চাইবা। আব্বারে, নবীবার নাম মুবারক জন্নাতর মাঝে, বেহেস্তর মাঝে, রুমে রুমে, কামরায় কামরায় দেইক্কন দে? হদ্দে জি আঁই দেইক্যি। ও আব্বাজান, আর হডে দেইক্কন? ولقد رأيت اسم محمد صلى الله عليه وسلم مكتوبا على نحور الحور العين। ও ফুত রে, জন্নাতর মাঝে আল্লায় হুর রাখি দিয়ে দে, জন্নাতি হুর অলর সিনায় সিনায় নবীর নাম মুবারক লেখা আছে। ও আব্বাজান, আর হডে দেইক্কন দে? وعلى ورق قصب لجام الجنة। হদ্দে জন্নাতর যত গাছ আছে, গাছের পাতায় পাতায় নবীর নাম মুবারক লেখা আছে। বড় গরি হ সুবহানাল্লাহ। ও ফুত রে, আর হডে দেইক্যি হইত ফারন্নি? وعلى ورق شجرة طوبى, তুবা নামক বৃক্ষের মধ্যে নবীবার নাম মুবারক লেখা আছে। وعلى ورق سدرة المنتهى, সিদরাতুল মুনতাহার পাতায় পাতায় নবীর নাম মুবারক লেখা আছে। وعلى أطراف الحجب, প্রত্যেক নূরের পর্দার মধ্যে নবীর নাম মুবারক লেখা আছে। وبين أعين الملائكة, আঁই দেখিলাম দে ফেরেশতা অলর চুকে চুকে নবীর নাম মুবারক লেখা আছে। فأكثر ذكره, ও ফুত, ন ভুইল্লো, ন ভুইল্লো, ভুল ন গইজ্জো। এই নবীর জিকির বেশি বেশি গরিবা, নবীর শান ও মান বয়ান গরিবা, নবীবারে স্মরণ গরিবা। আব্বাজান, কেন, কেন? فإن الملائكة من قبل تذكره في كل ساعتها। আঁই দেখিলাম দে ফেরেশতা অলে রাত্র দিন 24 ঘন্টার প্রতি ঘন্টার, প্রতি মিনিটের প্রতি সেকেন্ডে, হরদম প্রতিটি নিঃশ্বাসে নবীর নাম মুবারক জিকির গরে, নবীর উপরে দরুদ শরীফ পাঠ গরে। এ হতাল্লা আল্লাহ কোরআন শরীফত হদ্দে 22 নম্বর পারা, ইন্নাল্লাহা, নিশ্চয় আল্লাহ তাআলা, ওয়া মালাইকাতাহু, আল্লাহর ফেরেশতাগণ, ইউসাল্লুনা আলান নবী, আঁর নবীর উপরে দরুদ শরীফ পাঠ গরে। ইয়া আইয়ুহাল্লাযীনা আমানু, ও শকরিয়া কৈয়ারবিল ইমানদার নর নারী, তোঁয়ারাও আইয়ো, তোঁয়ারাও পাঠ গরো। সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। নবীর উপরে দরুদ শরীফ পাঠ গরো, নবীরে বেশি বেশি গরি সালাম গরো, বড় গরি হঅ সুবহানাল্লাহ। এই নবীর উসিলায় আজিয়ার মাহফিল কবুল গরক, বড় গরি হন না আমিন।